안녕하세요. 필요한 정보만 쏙쏙 추천하는 추천 가이드입니다. 바쁘신 여러분들을 시간 절약을 위해 정말 필요한 정보만 정리해서 1위부터 10위까지 추천 상품을 정리해 보았습니다. 기준은 쿠팡내 랭킹 검색 기준으로 정리했습니다. 이것만 보셔도 구매 선택하는데 빠르게 결정하실 수 있을 것 같습니다. 그래도 구매 선택에 있어서 고민이 있다면 1위부터 5위 제품 위주로 보는 것도 방법일 수 있습니다. 가격은 업로드 날짜 기준이며 날짜에 따라 추가 할인이나 가격 변동이 있을 수 있습니다. 구매 정보에 대한 링크는 댓글에 정리해 두었습니다. 구매 전에 구매평 꼭 한번 보시고 구매 선택하세요. 오늘의 영상은 여기까지입니다. 감사합니다.